안녕하세요. 천하초나라입니다. 돌탐 사이에서 자라는 식물입니다. 나물로 약재로 활용하는 바로 이 식물은 자세히 보겠습니다. 자주색을 띱니다. 잎의 모습이 범의 귀를 닮았다 해서 한자로 범호자, 귀이자, 풀초자 해서 한방에서는 호이초라고 합니다. 주로 바위 틈 사이에서 많이 자생을 해서 바위치 나물입니다. 이 바위치 나물은 전체에 털이 있습니다. 또 이 잎에는 흰 줄무늬가 있습니다. 꽃필 때는 하얀색의 꽃을 새의 혓바닥 모습처럼 흰 꽃을 예쁘게 피웁니다. 이 바위치는 부드러운 어린 수는 나물로, 쌈으로, 묵나물로, 녹즙, 또 초장에 찍어서 먹기도 합니다. 쓴맛은 없습니다. 또한 약재로 사용을 할 때는 이 전초를 사용을 합니다. 근데 약간의 독성이 있기 때문에 이 전초를 채취한 것을 햇볕에 충분히 말리면 독성이 완화가 됩니다. 그래서 말린 것 1회 2 내지 4g씩 달여서 복용합니다. 함유하고 있는 알칼로이드 성분과 질산, 칼륨, 염화칼슘 등 성분을 함유하고 있습니다. 백일해나 기침, 호흡기 질환이나 각종 암을 예방하는 효과가 탁월합니다. 또한 이 암세포들을 억제하면서 심장병이나 신장병, 어린이들 경련, 마비 증상 치료에 효과가 있습니다. 또한 종양을 치료하고 감기나 고열, 또 고름이 나는 중이염이나 습진, 두드러기, 종기, 부스럼, 또 전염병, 피부염 등의 효과가 있고 해열, 치질의 효과가 있습니다. 사용 시 주의사항은 성질이 서늘하고 약간의 독성이 있기 때문에 몸이 찬 사람은 많이 먹지 않는 게 좋고, 또 이 독성은 햇볕에 바짝 말리면 그 독성이 완화가 됩니다. 그 점 참고하시고, 바위치였습니다. 그럼 산야초나라는 다음 영상으로 또 찾아뵙겠습니다.